အားလုံးပဲမင်္ဂလာပါရှင်။ Opera Drama Channel ကနေပရိသတ်များကိုပြန်လည်ကြိုဆိုလိုက်ပါရစေ။အခုတက်ဆက်ပြီးမှာကတော့ဆရာဆွေမင်းတနုပြူရဲ့ကျွန်ုပ်နဲ့တယောက်တည်းသောရောက်ပါလေဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဒီနေ့မှာတော့ကျွန်ုပ်တို့ဘီနဲ့တပည့်ကျော်ပိုက်ကလေးမိုးဆိုးလေးရှားတယောင်တို့ဟာအမေပြင်းရဲ့အတွက်ရိုးမာတော်ကြီးတွင်ကိုချင်းနေဝင်ရောက်ခဲ့ကြပါတော့တယ်။ညရစာတွေ့ပြီလားဘီ။တပည့်ကျော်ပိုက်ကလေးလည်းပါတယ်နော်။ရိုးမာဝင်တာများကြွေးကြော်ဝင်ရတယ်လို့တို့တော့မအော်နိုင်ပါဘူး။တော့ကတော့ဆုံမအောင်ပေါင်းရှိလာတယ်။ခြုံတွေများဟာမကြခဏပင်ခြေထောက်ကိုရစ်ပတ်စေတယ်။ကျွန်ုပ်နဲ့ရှားတိတ်အောင်ကလေရှိဘိုးဘနဲ့ကိုစီနဲ့မှမထောင်းတာလား။ခြုံတွေများကိုနှင်းချေ၍၎င်းဆွဲဖြဲ၍၎င်းရှင်းလင်းသွားနိုင်တော့လေ။ခြေပလာပိုက်ကလေးမှာတော့စူးစူးမွေးပေါင်းအန်ဒီရဲ့ကြောက်စရာအနေထား။ဟုတ်တယ်မမမြင်။ကဘာဦးကမိမတွေလည်းပါတိတ်ဝဲမဝဲကြဘူး။အမဒံငါ့ကိုငော့တာပေါ့လေ။မမမြင်ကိုလေရှိဖနဲ့တရံဝဲပေးပါပြောနေတာ။လူပြူပေါက်ထဲကအခုပဲလူပြူဟိုင်းကြီးဖြစ်နေပြီဖနက်ကမရသေးဘူးဟဲ့ကဘာဦးကမိုးဆိုးတွေကဘာဖနက်စီးကြလို့လဲမိုးဆိုးလေးရှားတဲ့အောင်ကကျွန်တော်စီအလဲလာရင်းနဲ့ကြုံကြိုက်လာပါကအမဲပြင်လိုက်လေရှိပါတယ်ဒါပေမဲ့ဒင်းနဲ့ကျွန်တော်ကဖွင့်မပြောတော့လဲမိုးဆိုးမန်လေးကိုစီရှိကြတယ်အတူတကွအမဲပြစ်ကြတိုင်းတယောက်နဲ့တယောက်နှာတပြားအသာမခံကြပါဘူးရှားတဲ့အောင်ကလူငယ်မှုတခါတရံကျွန်တော်ကိုပြိုင်ဆိုင်ခြင်းနဲ့ရှိတကြောစီမှာမြောင်းအော်တန်များကြားနေရတယ်။စက်တော့မြောက်ပြစ်ကြမယ်ဗျာလှုပ်လေ။ကျွန်တော်တို့သုံးယောက်သားလည်းမြောင်းအော်ရနေရာကိုချင်းကပ်ခဲ့ကြတယ်။မြောင်းများကအသစ်ပင်ကြီးတစ်ပင်ပေါ်မှာဟိုကိုင်းဒီကိုင်းခုန်ကူးရင်မြူးတုနေကြသေးတာ။မြောင်းကြီးတွေပြိုးပြစ်ကြမယ်။ဒါပေမဲ့အသစ်ပင်ပေါ်မှာမြောင်းများကအငိမ့်မနေကြဘူးပြစ်ကွင်းခတ်လာတယ်။မတော်ပြစ်မှတ်လွဲပါကမြောက်တွေရှောင်ပြေးကုန်ပြီးတကောင်တမိမှမရဖြစ်ကုန်ပြီလိမ့်မယ်။စက်တော့ရေဘလို့ပြစ်မလဲ။တပင်မြင့်ပေါ်ကမြောက်ပြင်းရခက်တယ်ကွာဒီလိုလုပ်ကြမယ်မြောက်တွေကိုတပင်ပေါ်တက်6လမ်းပြင်လိုက်အဲဒီတော့မှခုံချကူသွားတဲ့မြောက်ကိုဖြစ်ခတ်ရှင်းမယ်ကောင်းတယ်ဆရာတို့ရေရွှေရှားနေပြက်မှတ်ကိုပြင်ရတာပို့ပြီးတော့ပြောစရာကောင်းတာပေါ့ဗျာပြီးတော့မိုးဆိုးနဲ့တလိမ့်ဆန်စီကန်းနဲ့လည်းညီတာပေါ့အစွမ်းပြိုင်ပွဲပေါ့ဗျာဒါဖြစ်တယ်လို့လို့ဘိုက်ကလေးကတပင်ပေါ်တက်မြောက်တွေကို6လမ်းလှော့တခြားအပင်ဘက်ခုံကူသွားတဲ့မြောက်ကိုကျွတ်တူကပြစ်ကြမယ်စိန်လိုက်ပြို့ဟွန်းတို့ပြစ်ဖို့ငါကတက်6ရအောင်မယ်တပည့်ဖြစ်ရလည်းမလွယ်ပါလားကျွန်ုပ်တို့လည်းပြက်ကွင်းကောင်းမဲ့နေရာကိုရွေးချယ်ယူကြတယ်ဘိုက်ကလေးကတပ်ပင်ကြီးချင်းရင်ကိုကတ်သွားတယ်ပြီးတော့တပ်ပင်ပေါ်ကျင်းလဲစွာတက်သွားတယ်တော်တော်လေးမြင်းမြင်းရောက်တော့မှမြောင်များကသူ့ကိုတွေ့သွားတယ်စူညံစွာအော်ဟစ်ကြတယ်ချီကြဆက်ဟိတက်လာတဲ့လူကရုပ်ဆိုးလိုက်တာဒုထက်တောင်ရုပ်ဆိုးနေပါလားမြောက်ထက်ရုပ်ဆိုးတဲ့လူဒီတစ်ခါပဲတွေ့ဘူးလေကြည်ကြလားကြည်ကြဘိုက်ကလေးကညာတန်ပြေးလိုက်တယ်မြောက်သုံးလေးကောင်ကလည်းလန့်ပြန်ပြီးရွေကျိုးခုကတခြားပင်ကိုကူးသွားကြပါတယ်။သွားပြီဟဲ့။ရွေကျိုးခုပြီးရောခနေဖြတ်သွားတဲ့ပြက်ကွင်းမဲမဲကိုရှားတရောင်ကလှမ်းပြင်လိုက်တယ်။ဂျီဇန်ဟာမြောက်ရဲ့နှလုံးသားကိုမှန်သွားပုံရှားပါတယ်။မြောက်ဟာရွေကျိုးကိုလက်လွတ်ကခြေကားရလက်ကားရနဲ့ပြုတ်ချသွားတယ်။ဂျက်ကောင်းမှန်ပုံရှားပါတယ်။တော်လိုက်ပါတဲ့လက်ဂျန်နကောင်ကတော့တခြားပင်ပေါ်ရှောက်သွားပြီးတောက်လျှောက်ထွက်ပြေးသွားပါတယ်။တနက်မှန်နဲ့မြောက်ခိုခဲ့ရာရွေကျိုးတီတာခါရမ်းလိုချင်နေခဲ့ပါတယ်။ရှားတရောင်ကမိကိုရန်ွယ်လူနေတဲ့တနက်ပြောင်းကိုလေမှုတ်ပြီးရင်ကျွန်ုပ်ကိုမခိုးမခန့်ကြည့်တယ်။အတိတ်ပဲကတော့ကြောက်တောင်ဝင်ကြည့်ပြီးဆက်တော့အလှည့်ကြည့်ရအောင်တဘော။ကျွန်ုပ်လည်းလှူရှားနေပြက်မှတ်များအောင်ကြည့်ရင်ဘယ်ကောင်ပြစ်ချရပါမလဲလို့ဝေခွဲမရဖြစ်နေတယ်။ကျွန်ုပ်လည်းဒင်းမြင့်တဲ့ကြောကိုမကြည့်တော့ပဲတပင်ကြီးရှိရာကိုလှမ်းကြည့်နေတယ်။တပင်ကြီးပေါ်မှာမြောင်များကစောက်တရမရ။ဟိုကိုင်းမှဒီကိုင်းဒီကိုင်းမှဟိုကိုင်းခုံပေါက်ပြေးလွှားနေကြတယ်။ပါဇက်မှလည်းကွီကွီကွက်ကွက်အော်ဟစ်နေကြရာကဘာပြက်တယ်လို့ဆိုညာနေပါတယ်ရှားတရောင်ကတင့်မြင့်ပြင်ပေါ်မှာလဲရင်ကျွန်ုပ်ချင်းတွေကိုကြည့်နေပါတယ်ကျွန်ုပ်လည်းချွေးစည်းများပြန်လာတယ်မထီလို့ကတော့အဆက်ကွဲရပေးလိမ့်မယ်ဒုစင်မှာပဲလှူရှားနေတဲ့ပြက်မှတ်ကပေါ်လာတယ်မြောင်ကြီးတကောင်ကຫນွေကျိုးခိုးကတခြားပင်ပေါ်ကိုစွန့်စွန့်ဆာဆာခုန်ကူးလိုက်ပါတယ်ကျွန်ုပ်နှလုံးပြူတနက်နဲ့ထိုးချိန်လိုက်ကပြက်မှတ်သေးချာနဲ့ခလုတ်ကိုဆွဲလိုက်ပါတော့တယ်မြောင်ကြီးကအော်ပြီးຫນွေကျိုးကိုလှစ်လိုက်ကခြေပြက်လက်ပြက်ပြုတ်ကြပါတော့တယ်အလိုမြောက်အော်တာလဲလူလိုပါလားကျွန်တော်လဲတားကောင်ကြသွားရကိုကမန်းကတန်လှမ်းကြည့်လိုက်တယ်တားကောင်ကခြုံပုတ်ပေါ်ကြတယ်ခြုံပုတ်ပေါ်မှာမှောက်ခုံကြည့်ဟာစစ်တော့အဲ့ဒါမြောက်မဟုတ်ဘူးဗျဘိုက်ကလေးဗျအေးကျွန်တော်လဲခေါင်းနဲ့ပန်းကြည့်သွားတယ်ဘိုက်ကလေးရှီအောင်ပြေးသွားတယ်ဘိုက်ကလေးကတော့ညင်းညူနေတယ်ဟာဘိုက်ကလေးဘဲထိသွားလဲမမတိဦးထင်တာပဲပြုတ်ကြတဲ့အချိန်နဲ့နာသွားတာတော်ပါသေးတယ်ဘိုက်ကလေးဘာမှမဖြစ်ဘူးပွန့်ပဲ့သွားရုံလောက်သားကျွန်တော်ကမြောက်မှတ်လို့ပြင်လိုက်တာလူကမြောက်ရုတ်ထွက်နေလို့လားဗျာ
ฮะยูดีเอสูรมียวไปเทน่าบ่มีบ่มิงอายุแปดพิโลหน่วยจูโคชาลายาเลยฮะแต่เป็นบ่มังเงตายเทมาอุดันไหนดามวยจีบยาจะโน่ไล่เปล่าโลหน่วยจูโคชาลายาละเอ๊ะแต่ลูกแกนที่เป็นลูกบอกว่าถ้าสูไม่ชอบยินลุดเดสูเร่อุดบีเอตันนั่นจีสันจ้าเมื่อแต่ตาตัวรักว่าชาติยังก็จะโน่เปลี่ยนแม่ลุยตัวจริงอุตยอนี่เลยจะโน่เสียมสูบ่าวจิตรการอ่ะจะโน่เปลี่ยนแม่ลุยชดดมุก จะเอาเจสุเดียวว่ามีเอาชาวอะไรตัวเดียบ่ชาวพ่อจิ๋วตั้งแต่เนี่ยจะไปจอดพักลีดูฮะในสัตว์ตัวท้องสันใจอเมริกันจะชูมาตัวจีจวงกับเชนเนวิ่งเอาเข้าจับยามารีอย่างยาซาตัวบีลาบีเอจะไปจอดพักลีเล่ไปเนาะโมกามูตีเยตุกามยาอีหลิงจันนี่เลยมีดารุฮะสู้อีนี่เลย ทีนี้อาม่าเชิญข้าไปหนูอพยพมาจ่ายโฮมาที่มาจีเลยใช่ใช่ไปหนูจีพี่นี่เลยชูมาหาอพยพมาพี่นายเนี่ยชูข้าตัวจีบีแต่เนี่ยเอาไว้ท่องเจ้าห้องตะคูตัวใหญ่สังอาเปิดแค่นั่นเจนี่เจ้าห้องจีบีจะเอาเลยอาจารย์ใหญ่เลยอาตัวเบ้เหอะไรท่องเจ้าเจ้าห้องจีอาต้องบิวบีต่างกันพยายามเลยเชิญลีตีเลยไปกันเลยจีจะเล่ามาพิมพ์มาต่างกันใช่เลยนี่มิ้งว่าจะเอาเลือดจีบยามเลยจะเอาเลยเจ้าหน้าข้าว่ามา ชงบ่มีอากุลีลาไล่เดมาสู้บ้าฉันจะข้าว่ามาชงบ่ด้วยทุ่นนี่เลยฉันเอาเลยไปกันเลยกูติยามันนี่อาชาเลยมิงอาฮู้อเป็นหมดแต่เนี่ยไปกันเลยกับบ้านยามีมันนี่บุอเป็นจีบอบีแต่ตัวเลยอเป็นบ่นี่ยาระอันนี้แกน่าบอบยาฉันเอาเลยชงบ่ด้วยคู่เชี่ยมาทันชากาตากังกูสังสัยนี่ยาเลยฉันเอากังบ่มาหน่วยจูดจางด้วยลังจานี่เลยทุ่นหน่วยจูกูต้องพิวามีไหมตัววจีเป็นฉันเอากาหน่วยจูคู่ไล ตัววจีมีเรื่องเนี่ยจะเกี่ยมไปมุลาจะโน้จ้ะตัวอีกาเราสัตว์ที่บอกยาอเมริกาจีจันจะเล่ากันแต่มุมตีเหล่าอะไรฮะแต่มาพิองโลบุหอต้อนนี่แต่เฮ้ยป้ามุสุนามุปาลาเลยจะโน้เล่าสักการะชงจีนน่ากลัวมาจีจียาลาลาตัววัดดังจีตัววจีก็จะโน้กูมันยังบุเป็นยังเล่ไม่รู้ถึงอาสางเงี้ยนี่เราอย่าวายงเป็นเชี่ยมาดีจ้าจ้าท่านนี่เด้ มีผู้สูงเลี้ยงตัวยี่จะมีอาเมียจ้าวใส่จีนี่ไว้ด้วยวิตัวเวตัวเวเอ้ยเขาบอกนี่สูงเลี้ยงตัวยี่ร้องจ้าลาบีจะน่าเอาสาวกล้าชงกวนมาทับบีลูลงลูแผ่นปลายเจอเตลเล่ปีไล่ปาตีเร่เฮ้วัดดังจีงก็ป้อจีตัววัดจีก็ตรงเนี้ยพี่ตัวเร่อาสาสามลูกเป็นนิสัยอันน่าเสียบอลาลูอารมณ์แต่ยาใส่สู้ตัวบงยาเร่ไปกองเล็กกว่างาสาวลูจันนะฉันนั่นสีลีร่างบงเราชีเร่ กางจีหาชาเกเน่เล่จีไล่ไปเอามากระดงงาสารลุมลุตีบีรอตัววัดดังจีก็ต้องดูพี่ชาลาเลยจะเอาเลยอันเต็มเพียงเซนทารายใจตัววัดจีอันนายยาวโตหน่วยจูโก้โควิดแต่ไล่ไม่รู้เพียงเซนทาวารีตัววัดจียาวปีจะเอาเลยหน่วยจูโก้โควิดหน่วยจูโก้ชงสามีเจงกาจะเอาเอามาพระเจ้าเย็นตีที่หน่วยจูมาทันยาชินีเลยจะเอาไว้กูมาแค่ไหนจ้าหน่วยจูพี่จ้าลู จะน้องกาโตวัจิเชมาโกยูกายาพยาชาวารีโตวัจิเอกางจีกาอันยาวจีบุจิลาเชคเนวันลาเรแต่แม้จะน้องกางตัวหนักกาจะน้องคณะกูจีฮะสาวกลางชมบูจ่าเจมเบทูชงกูโตวัจิกาเว้นเศร้าเดชงกาตัวเด็กขยันตัววารีจะน้องเยคณะกูจีฮะเลยชงจีบอมาเล่นเถิดตาบีเยจิงจีเนอูเยจิงทางเจ้ากาป้าตากางจะจัดและแข่งสมัยบีจะน้องเล่นน่าจะน่ากูมาตัวอาบูจะน้องแข่งบอกกรรมการมอจีไล่เด ตัววัจิกาอป้าเจ้าหน้าข้าว่ามาเจ้าหน้ากงงจีนี่เลยเกษตรบุรุษหมอผู้ตัวปีเตะเตะเชลโลจีจาริฮาวเซมไลลาราวะเจ้าหน้ากางกางตัวเจมีแต่ในเล่เจ้าหน้าข้ามาจังเก็บีขณะจ่าตัววัจิกามีนาเปียวตัวบารอเลยเต้าจ่าบอลลาราคาไปเคลียร์นะสะดุดเจ้าหน้าหน่วยจูชาบีเมพิวสสกาเพื่อจ่าตัวเรนหน่วยจูหาตัวยุยเจเนสเซนลาเลยไปเคลียร์เล่หน่วยจูชายอ๋อที่นี่ก็มาเก้ามาละ จะเอาเลี้ยงยี่เจ้าทางเจ้าห้องจีเรมาทายเมื่อแต่เมื่อตอนยี่หนุ่มมีรักกันเป็นในการกางออกมาเลยจะเนี่ยมารอจะเอาตัวไปในตัวไปจอดไปคลีดูฮะในซาดูว่าท้องสันใจอเมริกันตัวชูมาโดจีจวนเชนเนวิ่งเอาเข้าจับยามารียังยาซาตัวไปลาบีเอจะไปจอดไปคลีเล่ไปเนาะชูมาเสียงเสียงนี่เลยมูกามุตเตยจุยกามยาอีหลิงจันนี่จ่าเลยมีมีกันยาเสียงมีกับลาฮะชูมาโดกุลันชงท้าตะลุเว ยังสิอีไลบาบิฮะมุสุนามุปาจาเรอวิยามาอัตันเตเตจาเร
น้าส่วนจีรอแตงกาสมบัติถ้าโตวัดกาวมีชู้สาวนี่แตงไม่กว่าไปคลีสั้นๆลีกาอ่างเทมเชียวไก่ตัวลูกมียาปลุกสามเลยเรื่อยๆไปคลีกันนบีมาตะเก็บเงินทุกคนก็ช่วยได้ตะเก็บเงินก็ลีลาเวเล็บเย่มีการจะเจ็บเงินอยู่ตะเก็บเงินก็มีเอาจีเร่ตะเก็บเงินก็ลีดูลูกชายนี่เร่ตัวที่อยากบอกดูว่าลีเอากามุลีกูสั้นๆอันมูบีเจบีอันเมตตากางลีเจงก้า มอสูกาลีเอากาตากาวเนี่ยตามอสูกาชาบิเมมอสูนั่งกูตากาวมียาปานนั้นมาเลยมียาอีสิสิเบจันโอดูเลยตากาวชิอากูชิดเด็กเขจาร์เอโมกามีเรื่องการนู่นนี่เลยช่วยชาวมิชิชิดันลงอันตรีทาร์เอสูสุนี่เดมียาอัตเป็นแล้วเนาะเต็มทัพโอชาวมาเวสูยาร์เอฮอดตัววะจีฮอบะจันโอกาสั่งจูนี่ละอาบะบะเล่นไล่เด็ดตัววะจีจันโอดูลาราโกปลุติดเลยมติโอ ลีเอากามุอันนั้นเลยไม่ยานัยมินุตัดเล่นลูกโตวันลงนี้กระโดดในคันตัวลาลิโอโตวันจีก้าวยองเป็นเชื่อมาตรงสายพีลาเร่โตวันสุรากาโตวิเยมีตัวเอสวยหัดทันลาเร่ที่มีลายปากกาเป็นทัวร์สูบเปียตัวบูตาเปียมีรอเปียเชื่อมียาเปียเจียรากันก้าวฉันนั่นเป็นไปคลีเล่ลายันแรงกูเล่กับเปียมียาวาเร่ถ้าเป็นแม่ลูกาจะเล่นสันหลังเปียมียามุเปียมียามเลยงากาเชื่อใจเจ้าไม่ใช่ละไปคลีกันเล่นเน่ พี่ยาเล่มาจ้าเนี่ยหน่วยจูคู่กันล้อกันเลยลอยตัวเลยตัวพี่เสียตัวเองฉันเอากาคู่เสียหน่วยจูไม่ใช่คงจะเสียเจ้าตัวด้วยเลยถ้าเป็นแม่ที่เจ้าเทคงจะมากาอายุจะชาอัตราจะชาพี่ตัวเลยไหมตัวเว็บปัจจัตตังสู้ตัวเอาไม่รู้ด้วยมีเอพี่มันรู้ตัวทุกสิ่งจะน้องอยากจะเอากาเจ้าแค่เปลี่ยนเปลี่ยนจะลงกุนเนี่ยมีเชียช่วยตัวเองไปเงินเลยเลยมาหาปัจจัยวิ่งจะน้องอยากขนาดกูเพิ่มวิ่งลูกจะน่าสวาสีจูบาร์เลยน่าจะน่ากูดีไม่ย
ทำไมไม่ทุ่งเส้นเนี่ยเชี่ยพี่ลาชาวารีแล้วก็มาเต็มเป็นบ่มาเปลี่ยวจานลาเร่ไม่ยาจีไม่ยาจีก็ควาเลียปลาลาตากาไปเกลี่ไม่ควยจีฮะตัววัจจานเนี่ยจะเอาจากกูกันแล้ววันจ่าเร่ไปเกลี่ก็คงช่างตัวเร่ตาของพี่ชาลาเร่ตัววัจจิกาเชี่ยมาเปลี่ยวจานลาเร่ยาจีกูองค์เนี่ยวันใต้ปลาเร่ตัววัจจิเนี่ยทุ่ยยาจีลงทุ่ยปลาตัวยาจะเอาเล่คงช่างลายยาเร่เกี่ยฮะฮะเปลี่ยวจานลาเร่ไม่จีโอ เขาบอกตัวจีมวยเขากะตัววัจจิโกลิงอาเปกะส่วนเนี่ยเด้ตัววัจจิกะส่วนเนี่ยเป็นไรได้มวยคณะกูจีกะตัวมีอาพากันเนี่ยพากันเนี่ยถอดตัวเลยจะน่าดูเลยจะเป็นหมดเด้มวยจีเนี่ยตัววัจจิได้ไปกูบอกจีมาชูจานจามาเลยไม่เอาแบบพี่โลมวยมีอยู่คู่บีรอปลาลาเลยฮะฮะเปลี่ยนรอยเป็นหมดจานละละมวยจูมาไปคู่ไรจ้ะละละมวยจูมาไปเนี่ยพี่สิสิเนี่ยมวยจีบ่ะไอ้มวยจีเลยจะน่าคู่ไรดูแต่เป็นโบกับพี่จ้าละ ตัววัจจิเสียยาวตัวละเสียตัวเองอะไรจะน่าเดือดกันเอาหน้าไปเหตุตัววันนี้มวยจีก้าตัวมาตาโกมาตาตัววันหาหน้าหนูโก้มวยแข่งขยันไปมวยจีเอาอาชีพอาชีพเล่นเจี๊ยบมือจังเปียวจีบีมวยคณะกูจีอะไรตัววัจจิอยากเป็นรบมาตัวมีอาหมายยังไรได้พากันเองพากันเองเป็นทวนนี่บาร์เลยน้าสงมารอตัววัจจิเอามวยจีบ้าตัวมาตาโกอาตัวแบบพิเศษจ้าบีจะน่ากัดตัวเบาเนี่ยตัวกิจสัจโชยาชาเลยชูมาอเมริกาจีน่ากันน้าเวชเลีย จงนั้นเป็นเอาเยี่ยมเต็มยันในชาตามยากุฉันจะเขียนเกษตรลูกสาวสองพี่แค่พันสี่กิจจังพ่อเดชชายสักกว่าเส้นในบารอเลยฮึจะรอจอเรกระดงเย่ที่นี่กันมาเก้ามาละที่นี่มารอฉันจะไปในเดบิวต์จอบไปกลิ่นดูฮะฉันก็มีปัญหาอุปถัมภ์ใครหนุ่ยเองกี่ยากุเช่าชีเต็กคนในจ้าบารอเลยอุปถัมภ์ใครก็ลงเงินเสร็จอุปถัมภ์ลงสามาลงมีอะไรก็คุยฟงอะไรเฮ้ ที่มาหันฟงกันเลยล่ะนี่ฮะน้องมาเปลี่ยนสกายอเมฟงกันนี่ยามาล่ะเลยพี่ให้ดูมีตัวเลยอุปถัมภ์กันเขมียะประเสริฐเบาเทศิลป์เปลี่ยนมาเปลี่ยนนายสาวเช่นอุปถัมภ์กันข้ามาอุซาลีกูจะนอตตัวเซเว่นซาเลยจะโดนเลี้ยงสีหนาวเดะแต่ก็อุซาลีกาอุปถัมภ์กันข้ามาตัวเลียมีบาร์เลยจะขาดยังอุปถัมภ์กันข้ามาในเซมีบาร์เลยอุปถัมภ์กันก็เป็นเลพีกันละกันกูโก้เทงกันยี่ยานเลมาหูอุซาลีกันก็ปังกันยาร์เลย Hello, Piova. Those are the two gentlemen in Bonshadole. Gana Kama, Sia, and Jano Toga, same time. Toka, we went to me. Those are the two gentlemen in Bonshadole. Gana Kama, Sia, and Jano Toma, same time. Toka, we went to me. Hampong Pioin, Gamma, Jenga, and Diego Pecon in the loop, Pibari. Timmy, Lava, Lava, Dima Pompionillo. Ubi the Ganga. Pompion, Mabinabu.
จะนอกจากมาเลยบีบีกูการอันยังไม่ใช่สิ่งที่ยากจีกันต่างมาอุปถัมภ์การที่ท่าเสียมากะฮะอุตบีโอเคอุ้ยจีว่าพี่ฮะน้องน้องก็การกันนี่บีฮะฮ่าฮ่าเก็บกูไปคลีมาปูบ้านเนี่ยพี่ฮ่าฮ่ามินิโรไม่เยอะแยะฮ่าวิวาดีเอจะน้องเนี่ยไปคลีก็อะไรลูกใส่ปูบีโอเฮตตีปีนี่ท่าเสียอุปถัมภ์การขมยาฟงจะจามาพี่นายน้องสาวเก่งน้องมาพี่จะน้องกูการมองนี่ลูก ตัวที่อาบอบยาอุปถัมภ์การฟงเบียวปีตัวลูกจักกะเชก้าวันสั่งมาสู้ยิงลูกเบียวฮบะจันโอเล่นเอาก้าก้ากู้กู้ได้มาเจ้าเนี่ยระอุตบีรู้กู้ไปคลีรัวเลยสู้ยิงลูกนี่ใจอยู่บ้างจันโอก้าจันโอไทยไหนมาเรียบสู้ยิงลูกบ้างถ้าเธอที่ตัวเลียชูตัวลูกชายฟงลูกบลูคอเลยฮันฟงเลยอุตบีฮันสุรันเล็บบอบยาและการฟงบอบตัวเลียและเนี่ยการตัวลูกชายเดียเซลูลาชีเร ซีดีเอ็มมีมือบ้านสีเลยเชียร์สามเลยสีเลยนั่นเป็นมือถือเมย์ลูกสาวเนี่ยไปงานอัดดูดูบาบีพี่อีพี่ตัวลีชาลูเนี่ยทับอะไรชูตัวลูชาแต่โบจ่าเลยพี่ถ้าเจออะไรฟงก้าสตูสังก้าวยาละอุปถัมภ์ใครอุปยาละที่ฟงยาวัวชาวลาเจียอะไรพี่ชาวเดตุสังปีละปอแต่พี่พี่เนี่ยเราชาวเดตุรันปีละในมาบอบพี่อากูเลโลเซโรกอมดีดูเรื่องเงินเสนอเอเยชีจีรุเอชามยาจ่าเลยพี่ ไปรออนุปัญญาเสนอเลยชาบีเรียบจ่อจ่าเลยจะช่วยย่ารองชาในจ่าไปฮัลโหลกูมีสาวกูไปยังไหนเลยโอ้ปัสกาปอมาบีฮะปัสกาซีเอลัวเลยมือวันฟงเนี่ยจีจ้ามองอ่ะกะลีกะจ้าเสียมยาละปัสกาปอจ้ามาเสียหัดละนาวไปนอปัสกาซีนายฟงไปท่าเลยบีฟงมีเงาปอมาแดนร้อนเนี่ยวันจีจ้าลูทุ่งสามาไปกูมีสาวอุตบีช่างหน้าจริงเหรอละเขาป่าจะน้องเสียหัวซาร์เลยยังยังสาวอุตบีเยลู ยังยังสาวตัวปีเยลูยังมาในงานตลาดเพื่อไปจ้างจ้าจ่าเลยจะเอาแฮมฟงเช่าเย็นเช้ามาไล่ที่ลูกเนี่ยจะเอาเลยจะเอาตาแฮมฟงตลองยาชีเย็บพิเศษลูกมีอาชีพมาแฮมฟงการบิสกันพิโอแลนด์ตลาดชาลากายูจีตารุสไตเน่ในร้านงานลับเช่นนี้ฮัลโหลมีละมีเงาปีมารามยาฟงเซ่มายาเทโลชีบงเต้นในมีวาสิโต อาโจลานิลัวรอเดินชิดตะลังกูเอฮะเป้แฮมฟงกูคาเชบีมันนักเก็ตสีกูจะโน้ตัวเร่ไปคลีเล่ป่าเร่ลูทูมาเชตเต้โอ้ทัลลี่ฟงสเตลูเรียเล่อากูเนี่ยมันเสียเจ้าลูจ่าเร่แฮมฟงมีสไตล์เนี่ยเปลี่ยนเสมอเลยจะโน้กาสีเรกาตาเปลี่ยนลาเร่ฟงกามันมีบุฟงมันมีลูลูจ่าตูจ่ามันจ้าอยู่น้าส่วนยิ่งสีตัวเร่เองอ่ะฟงขอไข่มาลูจีกันจี สิ่งที่เปลี่ยนหลังจากนั้นจะโน้ตเสียตัวไปกับมาอาเจ้าอัตโตโบกุสิสเวลาจ่ายไปคลีกาเซนใจบาดแทนหลังจ่ายเฮ้ฮันฟงลาบีจีเรียชาบอสสวาสีเรามาบ้ามามาเวกินจามลาฉันคู่อัตโตมีอันเดียลาบีและกามาอารมาลาบีและเทมังยูจะต้องเอจิโอไปคลีจ้าบอสเส้นเต็มไปหลายเดออัลชาลุมาพิบุชนุนเนี่ยฉันเอาเลขาจะมาฟงกูฮันปะปะพิบพิบกับพิบิโอจีเอ ปัจจุบันเมื่อเจ้าหน้าที่ฟงสไตล์ของจีนในทะเลโลกปัจจุบันมันเจียวยันน่าล้วนนี่มาฮัลโหลเมื่อเช้าเจ้าหน้าที่ยังจะตบไปบ้างกูเสียดานนั่นได้ไรล่ะจีเล่เล่าอะไรลูกพี่จีสอดแต่มองมาเสียตัวเองเจ้าหน้าที่ก็ยังในโลกนี้มาเสียตัวเองเฮ้พับยันในโลกเลยเจ้าหน้ารู้ภาษาเล่าได้ทั้งบีซาดาวไซมาเวนซาระอากูปิอาลีเซโลฮิมบุเอลีอาบะแกการโรเกลีเซกาลาเปสุอาตีเดมุ่ยพี่ตัวลูกเอร่า เสียดูในไซไซมีมีตุยาระตัวเว้ยจันโอรู้กูงูชาวีลายวีบาเสียตัวเย่เกี่ยวนะโซเดมังกางูเจนชาวียังทำอยู่กับไซเลสากูปีไลปารอเร่จันโอเล่ละก้าวมาจันโอกูเนมากว่าอเมียปานีเดฮันฟงเจ้าตาโซเดมาเสดเดชาวีเดลุติยากาละก้าวฮันฟงกูลุบเย่เชนสีเป่าใหญ่สัสสัสสัตว์ทุดูดูรีมาไข่หนูทุดูเปียนอยู่บาร์รอบยาจันโอเล่ฮันฟงกูข้ามาเปียนเชบีอัตโตมียากูเปียนอยู่ใหญ่ ตัวตาเล็กชัดเลยฮันฟงชีรอบีมันเราโตปอบยาช่วยเช่นนั้นมาปล่อยไปเปลี่ยนอะไรออกไหมฉันกูจะรอจะน้องฮันฟงกูช้ามาทายเอวชาตาไล่จานในไปคลีกาอยู่ๆสั่นนี่เลยฉันกูเลยจีโอ้อะไรท่าว่ากูไม่เปลี่ยนเลยหรอแต่พอเป่าเตะแต่ลีกาตาเนียเว้ยเนาะนั่นไม่ก้าวบรรลุข้อตะเลยโอ้อะไรท่าไม่เปลี่ยนบ้านเลยหรอลูกโซนี่ประเดี๋ยวมาสู้ลูกว่าลีกงไม่กลัวลีสามเปลี่ยนบ้านละล่าเลยจ้ะเนาะอเมฟงในกาเนี่ยยุ่นในไรตาให้กังไปคลี โอ้สัสสัสสัสเจ้าเยอะๆมีฟงในกาเพิ่งมาใหม่มาเนี่ยด้วยนี่ตั้งเลยกว่ามาด้วยว่าเสียตัวเยอะมีพยองเลยมันนี่เนี่ยกูนักการงานจ้าเลยพี่
Pia mei ma le. Baikli a shayye jay ni re. Tu miya na ka mo ya ni re miya na miyo. Fong sa yin fong ni ma. Shi za piya ni ra piya. Adan li ga ta ni ya we. Sato ye. Chano pa piyo piyo chano say ma su piya. Pian piyan sa ka piyo ma re. Ji siyato. Sato dhe be palao so ni de le lo. Fong ni ka yi za ya ni bi piya. Baikli ga fong na ma taku ni lai de. Baikli ga da ka pong ni de miya na ji piya na tao ni re. Oh ho la ee ee ya ma re kwe. O ta ma piyo ni ro li. Ara kuku bai ti ba re. Ligong ni ba me kwe. Kuku bai na me ka kuku bai kali li. Chong nai shwa ta lupio ji sisse shi me shwa po. Tata nyama li na me ka patu le yin. Atan gali ga ta ta lo shou li le cho ma ve no. Pai gali ga ma piyo o li shi ni re. Chano le tu le te ma fong u so yu lai te. Fong ne ma me gali so tu go. Patu le lo chano ti chan ni re. Fong u na ka te. Fong ne ma me gali ga piyo ni se. Luji me ko so to GSM ten li fong ma. Sabay tao yi to la kao. Sadwe iri a piyan pa to shao shi nu yi to la kao. Ko so yi ma ya nai ma shi. Dwi la siya to. Atan li ga ma ta u la. Chano sa tai chano piyan piyan piyo re piya. A piyan ma dwi jen sa ma vi. Chano aya pa ya shi re. Pai kali ga chano go piyo tu piyate chi re. Eh? Papi lo le siya to ye. Pai kali gua. Fong ne ga ming kali rong chan ta ma pi re. Lu piyo ji ba la. Ari tan ka lu go rai mo bu ha. Ming kali tan go te kwe ne pa mi piyan nui pi ni ra. Mei fong ma bai ma jen taka taka. Pyo ni ma we gua. Hi? Adalu la. Ti ba u. Chano ka fong ne ya ni na me le sa. Mi lo ni ra. Shi ya re. Shuma dore go weno le. Mo wain fong go ka chi liye. Ha? Ho ma himyo ji. Chano le himyo ji o tana pi chay ne. Baikli ga le sen te. Himyo ji a chano go kong on lai ba re. Tu zi. Ho fong ten. Han fong mi re. Ho. Na na si ya la uwe si ya la. Ji le le u si ya la. Chano le zhang bi han fong si. Say yao toa ji ya. Dati nga nao cha toa re. Himyo ji a la ba re kana go ji ka. Chano si ta cha bi mao di cha toa re. Hi? สัสสัสสัสตัวบาปยุจาร์เลยเปล่ามีนาตัวบัวบาปยุจาร์ดันเราโอ้ยอะไรล่ะจ้าบงบาร์เรมีนาตัวบัวกาลีใจโลจ้าบงมาจันโอ้บาปยุจาร์ลาเร่ฮ่าฮ่าพงก้อยฮิฮ่าพงบาลมุลเลยอุปิตาขายสีมาลีฮิฮงล่ะจันเอาเนื้อเงินจังน้อยเอี่ยวตัวไปเอ็มแม่เนียวากวยมูบายฮ่าพงจะลงตาชาเกยินสุเรอตุยใส่กูเน่เนื้อเงินจังน้อยเอี่ยวชามาเมคเร่ชาวเอ็มแม่เป็นเพียบบาร์เร่ที่นี่กำกังมาล่ะ อุซันพีเนตัวมีเนตัวมาเช่นมันยี่นายเนตัวมีลายจระนามันนี่ล่าสุดดูสิบาร์เร่มันนี่ล่ะฮะผิวพรรณลิบเช่นเดียวโชยลิเต็นเต็นเงี้ยกองสีเร่มาอ๋อมาอ๋อตีอยู่แล้วก็ดาวเป็นชิจันปัจจิเช่นเดียวเฉยฮะสีอะไรเหี้ยจีนตีอยู่ลิลิได้ลุ่นตัวละทัวอุซันเป็นเอ็มมาวันมาจิตกองสีอะตอนนี้มาวันมาลิชาวกาวมวยเร่เฮ้ผิวพรรณลิบลาเลยตาเฮ้ว่าบอกคลีริกาเชสยาว่าว่ากิเกผิวพรรณลิบเช่นเดียวอ่ะผิวพรรณลิบมันนี่ล่ะก้า ทัวร์ว่าเปล่าคลีมยากรอไม่ยอมมาชาเก้าอยู่ป่วยไปจะไปวากลีต้องการมวยบีเต็มใจเก่งตีกงจ่าเลยลูกเปล่าพี่เพียวันลีรีพับพี่ลูตีกงจ่าเลยอ๋อแต่ดาวาตะคู่กันตะคู่ปอแต่มีเย่เป็ดจะไหนบ้างเลยนี่ล่ะก็ทัวร์ว่าคลีต้องเอาตีลูแต่เวลาปุ้ยตัวก็ชอบไปทำไมมาซาไหนเนาะไอ้ยาเทมาเป็นคุยในบาร์เราเลยให้ตมีถ้าไอ้ชิมันนี่เนี่ยลีเขามูนี่ไหมที่รู้เนี่ย จังว่าเปล่าคลีต้องการกูตาอัดดูชาวิเชียร์เราเลยเห็นหนูเนี่ยไม่พิทามีหัวหน้าเขามาผู้ที่ปาร์เรกังกายาสานายเว่ที่มาอเมริกาโชว์โชว์เนี่ยนี่ก็ผู้ตามองแต่ทว่าจังใจฮอร์ริกังจิกาปิดตาโซมูให้ผู้สักกระโดดเนี่ยก็สไลน์เนี่ยไม่รีบาละอีกขนาดที่เขามาเลียผู้สักกระโดดใจปองยาเลยมันนี่ล่ะก็ทว่าเปล่าคลีต้องการกูนี่เสียสาจุเลยว่าเปล่าคลีรีสาเลยสาขวดอยู่เลยแต่เช่นเนี่ยใจจดเลย ยิ่งเป็นบ่มาไม่ได้ว่าสิ่งเหล่านี้เราไปตั้งแต่เปลี่ยนแปลงไปบ่ได้มันนี่ล่ะรู้ไหมที่ว่าเรื่องกูตู้มองลีจานี่เอาไปคิวใส่เลยจ้ะที่รู้เนี่ยว่าบางเมียจะพี่จีลาจ้ะเอ๋ว่าว่าเก๋เก๋เอ็มวยยังเปลี่ยนเวลาจ้ะเอ๋อุสันพี่รู้กับพี่เลยจ้ะรำหัววันนี้ช่วยชาวโลกช่างชาลุดอกกับช่างมุสเซฮัดจ้ะเอ๋วันนี้เนี่ยว่าด้วยยังหมดที่กูสักแค่ไหนเนี่ยเพียงการลาจีเลยไหมก้าวมาลีจ้ะน้องมุสโอ้เรื่องมาเลยสั่งเ
ตัวสาวเนี่ยตัวเจ้าเลยนี่บงชาตัวเลยก็นักเข้มไปเองเนี่ยยังสังทุกเช่นนี้เลยจะเอาเลือดอุ่นไปเองเนี่ยยังสังทุกเช่นนี้แล้วก็เอาไปสารีกูตีมีนี่เลยเสื้อสูรเอาตีมาบ่มันเนี่ยมาเหมือนเดิมเบียดนาก็เอ็งบอกกูเลี้ยทุกตลาดเลยฮะอุตบีอุตบี
ให้ตัวแม่เนี่ยไปกินอะไรเปล่าสักสองสิ่งไปกินเลยอ๋อไปกินเลยยังก็พาตัวใหญ่ตากูทัดที่อยู่เองเปล่ามาแล้วเฮ้ตาสุ่ยตีจ้าวไปเดี๋ยวแต่ยามมาไม่ทันอาตมีนุ่นๆจะเลี้ยวมาอ่ะไปตัวตัวเลยถ้าบอกมันตัวเนาะที่เกี่ยวกับจิ๋วตายไปหรอช่างกูคุยเปล่าไม่เห็นเปล่าพาพาลูกไปกินเลยแต่จิ๋วตายมาเลยเปล่าไปยังไม่เลือดตัวไปอากูเอามาเจ้าตัวมีมันนี่ละไม่ใช่หรอกูเช่อากูเชื่อพาไปกินอะไรเปล่าเนี่ยสุร ถ้าเจ้าตัวมีนี่ละโอ้ไปกันเลยอะคบีตัวนี่มาบ่ฮะอันนี้มันจะเส้นน้องในคลับเปล่าขมยาตัวมีแม่นี่ละอพยพบ้ามาเลยโอ้ฉันเอาชาวป่าลูบิวตัวเจียจะมาไม่ละเปล่าฮะอาจจะชาวอพยพเพียงเลยเร็วยี่ยี่จะท่าจ่าดีเร็วสาวไปอากูจะเจียไล่ชาวไปเนาะชาวมาไปไหนเนาะแต่จิ๋วตั้งไล่มาเนาะตัวแม่นี่ก็อพยพตัวก้าเจียนี่เลยฉันเอาเลยไปลูเชียนเปียชาวบ้ามาเลยจันทร์เท่านี้สิโชคดีอย่างละตัวไปกันเลยเว้ย พี่เสียจุดๆสาวๆสิสิพับเพียงนี่อะไรเปล่าให้ไปกันเลยงั้นตัวมีนี่ละย่ะเปล่านี่ละนี่ละพับเพียงเลยเนี่ยเนี่ยนี่ละคุยยังไม่ได้จ่าวป่ะจะอันที่เสียเปล่าย่างกับพายใหญ่ถอยเองเท้าเสาชัวที่ยาวตัวลุเปล่ามันลาไปในห้องมันย่าอีไล่ตาบ้าเปล่าตัวมีนี่เลยโตตาในเปลี่ยนตัวเลยนี่ละคุยมาดูรัวรถดึงหัวเสียงสับเปล่าไหมกูจะมีเปล่าตาที่จะมาส่งใจมันในลูมีสาวๆสาวๆลูกพี่ที่ติดขัดจ้าเลยเปล่า เขาไปกันเลยเมื่อไรกันนี่เนี่ยเต็มบ้าฉันเอาเลยเส้นโอเชียตัวไปเมื่อนาทีอะไรทุ่งเส้นเสียด้วยสาวๆสิสิลูกพี่จิ๋วสวยๆเลยเปล่าเลี้ยงจีนเลยตัวลูกพี่จิ๋วสวยแต่มาปัสสาวะเลยส่งดาวสวยลูกเฮ้ยพารีสสวยลูกเลยกว่าตัวมีอันนี้จีเลยตัวตมีนี่ลาเปล่าตัวราจะนอนในคุยอะไรไปเลยสวยไปจะนอนแต่เอ็งลองกูไม่เอาชาเลยเปล่าเส้นโอเชียเลยด้วยเดี๋ยวมันจะชาเลยด้วยเหรอฮะด้วยบ้ามันลาเปล่าจะนอนมาไม่คู่ละคู่เลยห
ก็ไม่ได้ยินเสียงเลยจ้ะเจ้าจีก็ไม่เจอมันเนี่ยลาพี่นี่เลยจันโอกาสเสียใจเลี้ยงพี่ตลอดพี่นี่ใช่ไหมตัวมีเนี่ยพี่ก็คือยูนันตยามละตัวตาตัวยามละวิเคราะห์มียาบ้าบุมาเดี๋ยวมีงานเลยจ้ะมาตัวมีตัวบ้าตาตัวเล่นน้องไล่ดาวมียางามองคู่เร่เร่สู้สู้เสียจ้ะตัวมียานานี่ยาดีเลยเฮ้ยมียาเนี่ยมียาเนี่ยลาอูอุซันพี่เอ๋คนนั้นเต็มใจเต็มใจเลยจันโอเล่นน่าสนเลย เจ้าด่านนี่จะมีเรื่องมากบุว่าเป่าต้องกางปะไม่ใช่หรอบุอ๋อเหรอเขาป่าจ้ะเบลจ้าก็มาเลยขณะจ้าอุสันพีเปลี่ยนยาวลายอุตบีเจ้าไม่มาไม่เมียวพูดมีว่าเนี่ยจ้ะอากูเจ้าจะมีเนี่ยว่าต้องกางเปล่าตัวเลยเอร่าจ้าเรื่องวันชาจันทร์ก็ยี่บ่าวตัวจ้าลาบุอุสันพีจันทร์จ้าเลยตัวจ้าก็วันเกเรเตยเว่ยเว่ยมาวันลายยาวช่องยี่เดียวช่องเอามาว่าต้องกางตัวใหญ่อุตบีอย่างก้าว่าตะเคียนนี่ล่าสุดเลยเอพิวพี่มากเลยอ๋อด้วยบิโฮม
ตัวยาวไม่สูงลงไม่ยาวอย่างวัดจุดเนี่ยจุดทับยี่ร่างจ้าจงนั่งสวามาโอ้ตั้งเต็นต์ที่นี่ร่างก้ามันนี่ล่ะเดียวไปคลีตัวมาหกสอดเต็มเอาเนี่ยคุยอะไรไปเรื่อยลูกจะเกิดอะไรมันนี่ล่ะคุยอะไรตัวร่างก้าตัวมาติดเชื้อวัดต้องเก่าเนี่ยตาเพียบไปวันเล่าตั้งมาไม่สอนเนี่ยจูบว่าว่าละกูที่นี่แกมาเก่ามาละจะนี่มารอจะโน้ตบีจะไปเจอไปคลีลูกพี่จีสอดเต็มเอาหนูก้าอดีตทอลาจีเพียเท้าเสาสวามาเพียงเกจ้าเร ทอลาจีดังอาสุญญ์นี่ว่าเร่แล้งอาแล้งลูกมีขยงตาสีเร่ใช้ด้วยเจนี่พ่อแม่ลาวาบีทอลาจีกาจีเล่เมียนเชนพี่เจยันเจนทอลาจีสีบ่อดีกาทอลาจีกูเจริญลาเมาเนี่ยเร่ฮะอดีพี่พี่ฮะอายุเรื่องจูงกันหน่อยไหมถ้าอดีสันเจมิสเซียตัวเย่ชอบลูกมียาวตัวทอลาจีกาสักการ์เมียนนี่ทาวเวทเน่พ่อแม่กงชาวลาบีแล้วก็พ่อแม่กงการนั่นไม่จีพี่เจชัวร์จะวิลูลูกพี่เจเลี้ยงเปียมาเตจีวาจีมีอา แต่เนี่ยมาสู้เปล่าเนี่ยเลยไอ้เจ้าอาวาตาเก่าเนี่ยทำไปแม่รู้มันเนี่ยบุที่พ่อแม่ก็มาหน้าบ้านเรามาจากคณะทวีช่องแลนด์เจเดลูรีพิวต์เดจาร์เลยช่วงนั้นสกามีอะไรเจเดฉันเอาไม่ยอมสกามก็กัดเดจาร์เลยทอลาจีก็พ่อแม่ก็เนี่ยมันเลยมาแกมาเมาเนี่ยล่ะเลยฮ่าฮ่าฮู้มาไปคลิกอันแลนด์เดจาร์แล้วยูทูบยาร์เลยฉันเอาดูเลยตัวพี่ยังก็ไล่จีเลยอ้าวโซจีจะไปเลยโซจีอาชอบเอาเส้นเส้นจามาเล็กๆเนี่ยพี่เอาตัวเลย
ตัวเลยทอลาจีบอกมาเสียงกะพ่อเมียกงกับพี่ตัวจ่าเอพ่อเมียกงกับเตจีวาจีช่องบอกบอลูชายามันเลยโซจีมีชูมูเปลี่ยนชีวิตฉันเอาเมียสิเนี่ยแต่ด้วยยาระบาปยาเข้าปะฉันเอาเลยด้วยลายยาระบาปยาโซจีเอ็นยองเต้าเต้าวิ่งกะตีเวสิงสิมียาจามาเทียช้าเต้าปะลาบาปีมามองโซจียอง
他那边娃儿在对面吵了哪尼嘛吧？再着耶，但某地路公路古巴路过小边，娃儿后面公社人、名人学者，啊，这个后街的几年跟他们人撇开，大家伙老早路，只能坐边个家的。后面公妈着急的把这个伢儿干了，阿妹妹，妈妈咪耶，后面公妈着急的把这个伢儿票，嘿，好耶啦嘿，没对面个多塞文山的公伢儿，后者妈妈咪耶，着急嘛着急些。 刚帮你当为那个人那把个干了，只能你白起来，一段生意的，刘表姐说的忙呢，这个先生忙呢，大家巴着嘞。只能你白起来，一毛这边一路路你家嘞，但表表嘛，来呢也呢，一毛家大嘞。不老讲一毛家呢，没那么丢，一些嘛，叔叔娘娘当面讲，哎呀嘛，来路大嘞。着急，着急，巴拉来着，可着被他发现。着急也嘿，着急巴拉的说话啦，一毛娘啦，没好。 哎，谁嘛？卢叔叔咪呀嘞？卢叔叔家嘛罗手机个昂生生咪呀嘞？手机罗手机，特别咪小小里些呢嘞？手机家没嘛咪嘞嘛？等于你帮下话嘞？没嘛咪家嘛对面屋上呢？阿婆呗？就那一转，哎，谁嘛咪呗？手机有这么罗潘来个特别？咦，手机有潘来呀嘞？罢了，先按我那的那个特别，潘来楼下罗阿库巴拉拉包着。咦，先别忘哈，阿弟罗家。 后面刚嘛，手机就把对来下来收了，就来塞文啥呗，刷个密码又收不着，后面刚我多查查，手机我转盘了没嘞？哈，谁当嘛帮哈？手机个谁最大最酸啊？手机个盘查不着谁最开？谁个这边嘛？这阵没有人安慰叫伢们，伢妈谁个恁们帮呢？这这片嘛吧？谁家包扎了叫伢家包扎了？手机转伢了，恁家不汤没？ 手机个恁爸在看伢没？手机个破文单手边着，恁爸想伢没？手机个旁边着兄弟边啥人？伢没还没弄谁呢？俺俩那手机有真主要了，别别了吧么嘞？就着路奥数呢，冲到瑞哥，便宜啥啦？手机个追没追着？冲到冲恁妈，快快个里呢？哎你啥哦？手机个明明说没变来嘛啦？手机个，今朝做来都不报道嘞，对没嘛瑞哥没你咯？啊不为骗没？ 手机有打太阳，没咋样啊？嘿个，没手机啦，路啦，路吧？诶，路上也没把片路，手机会啥人个会太阳嘞？没啥太阳啦，没好包，他片那不会个来路啦，没好包，他片罢了哈。今朝一三点吧，怎么样？一三片不会三个，都一三想讲啊。今朝如果手机路会开嘛嘞，想开嘛嘞？啊，个苗栗县的一三新乡新港，二里公里那嘛。 还是阿瓦达刚路问哪一年一表多少吧？叔叔啊，四幺六三三六九站的包你啊吧？阿哥，起码路高头一表多路，阿半看一下吧？哥哥，这是个咩路高？一三幺幺的路数咯，上边阿清晰点嘞。以后这些，十三条这臭皮吧，只不过这臭，只不过来皮毛。今朝来十三条面个阿得得要养强一点。手机个几个，就拿大路也来呢，相机来是的，都包括追到米烟。 什么你没办了嘞？对你干嘛干嘛啦？不是的，明星，俺也得买了，今晚也吃那个呢。虽然讲明星过，但是别多买些吧嘞。阿哥，你有阿爸那些呢？找来接触明星，怎么的行？